오늘은 가까운 공원에 왔습니다 우리 성노님은 뭐 하시나요 여왕이 완전히 봄날씨네 문 잠가 놓았지 문 잠가 놓았지 아우 날씨 따뜻하니 좋다 흔들이 오잖아요 아우 이제 잔디가 파랗게 올라온다 으 여기 한번 들어가 볼까 아우 멋있다 이런데서 공연 한번 하면 좋겠다 그렇지 안 될까 이런 데서 하면 안 될까 차가 들어올 수가 있어 아니 차야 안 들어오면 어때요 구르마로 실어로 날려면 되지 아우 멋있어 너무 좋아요 아우 멋있어요 여공원 관리사업소에다 물어보면 물어봐야지 아우 멋있어 그건 저기 토끼풀 흘들이 많이 나와있네 여기 꽃이 잖아요 이 꽃 보라색 꽃 꽃 아 아 또 도피 고 아 아 좋잖아 여기나 오니까 그치 자는 가깝고 아 한 벅이 넘어져 아 아 아 아 아 아 아 아 옛날에 여기서 좀 많이 켰던 자리 아냐 저쪽 인거 이거 다 쓰냐 아 세게 찼어 공원 같은 데서는 스크면 진짜 걸려 아니 옛날에 다 켰는데 걸려 아 단속을 안해서 그런거지 아 우리 우리 내가 지어놓은 거 여깄네 어 표주 포즈 취하세요 응 포즈 모델님 저분 앞으로 오세요 아 아 좋아요 네 찍을게요 어 좋아요 네 아주 좋아요 돌담 아 돌담이요 네 돌담 여학생살이 여기는 억새밭 너무 멋있어요 너무 멋있어요 또 없는 다리가 아니고 거기서 뒤로 돌으세요 됐어 어 예 한 손을 잡고 여학생살이 선글라스 쓰세요 선글라스 쓰세요 예 감았어요 어우 너무 멋져요 멋져요 네 이제 앞으로 여기는 돌아올 수 있는 다리입니다 아주 어우 보성양 파랗게 싹이 많이 돋아났네요 민들레꽃 네 어우 민들레꽃 나왔습니다 민들레꽃도 있어요 쑥이 만발이야 네 이게 아주 그냥 쑥밭입니다 쑥밭이에요 쑥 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 나오니까 잘 안connect ком 초대됨 흐르는 졸졸졸졸 흐르고 있습니다 여기가 시냇물입니다 시냇물이 졸졸졸졸 흐르고 있어요 시냇물은 졸졸졸졸졸졸졸 아우 이뻐요 새좀 봐 바글바글바글 새가 아주 바글바글 오네요 여기는 또 바닷가가 있습니다 아우 여기는 완전히 소나무 숲입니다 소나무 숲이구요 아우 여기는 갈매기죠 갈매기가 엄청나게 많습니다 갈매기 나도 갈매기인데 저기 저 잡아다니냐고 어디가 있어요 아우 여기 있네 갈매기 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 짜라라라란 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 아우 벚꽃이 아주 기가 막혀요 벚꽃이 폈어요 벚꽃이 폈어요 오케이 오케이 감았어 얼굴이 가려지네 어 됐어 오케이 아 이쁘게 찍어졌어 짜라라라라란 짜라라라란 무너졌군요 네 네 아기는 오작교입니다 오작교 오작교 사진 한번 찍어야죠 거작교 건너가서 네 이쪽에서 네 네 오케이 좋아요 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 진검다리 진검다리 건너갈때 손을 흔들며 여기는 물 내리는데 진검다리입니다 물 내리는데 건너가세요 네 서울로 떠나갈 아이고 여기 너무 좋습니다 여기는 아주 드넓은 초원에 강아지들이 식사를 하고 있습니다 하하하하 달라고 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 아 아 강아지가 아우 반기없게 맞이하고 있습니다 아유 네 똑같았는데 똑같은 고맙고맙하네 아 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 여기는 열배우 마중앙 엄청 시원합니다 아 아 아 아 소나무 숲을 지나서 우리 길가늘자 공연단 공연장이 있습니다 여기 내가 10년 전쯤에 사논됩니다 하하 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 여기가 바로 공연장입니다 우리가 공연했던 자리야 여기 네 여기가 공연장입니다 네 여기가 공연했어요 여기 여기 가운데 서세요 가운데 서고 우리가 5년 전에 여기서 공연했지 응 여기서 갑시다 하하 하하 그 꿈을 넣을 순 없어 하하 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 coins their songs 나를 차라리 영원히 둘걸 어렸다고 할 수 있나요 행여나 찾아올까봐 가슴이 사랑을 잊지 못해 위별로 끝난다 해도 그 꿈을 널 순 없어 나완 나 운명인 거야 그 꿈을 널 순 없어 나완 나 운명인 거야 좀만 가실까요 갈까요 이제 이거 이제 조금 더 있어야 파란 싹이 나오고 그래야 더 이쁘지 그 꿈을 널 순 없어 여기 돌담이 나왔습니다 돌담길에서 사진 한번 찍으시죠 여기가 덕수궁 돌담길입니다 아우 멋있어요 너무 멋있어요 돌담길 돌아서며 또 한번 보고 진검다리 건너갈때 손을 흔들며 서울로 떠나간 사람 설타향 멀 가더니 가을이 오기 전에 잊어버렸나 고향의 물레방아 오늘도 돌아가는데 아우 좋습니다 짜라라라란 짜자자 짜라라라라라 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 아우 내 차가 여기 좀 앉아있다 갈까요 한바퀴 못돌았어요 한바퀴 못돌았죠 네